야, 이거 좋은 거 같은데? 좋은 거 같냐? 이게 농어야.
늦었어. 제 거 자를게. 아니, 예. 이거 총 4마리. 이거랑 가지고 와요. 물티슈랑 다. 근데 그거 바닷물 안 떠요? 떴어. 그러면 저거 다 집어넣어. 여사. 빨린다고 미친놈아. 3만 원 아까 죽겠다 진짜. 근데 물 이용만 돼요? 어. 빨리 빼자. 뭘 또? 아, 이거 빨리 줘. 활발한 녀석. 그 다음에 왕등어. 이건 방생해야 되는 거야? 방생해야 돼, 이거. 아니, 이따가 가서 이제 아니, 여기서 방생해. 안 돼. 아니, 이거 방생해야 돼. 이걸 왜 넣어, 여기? 꼭 방송해야 돼? 근데 내가 먹었잖아. 이거 방생해. 꼭 이거 방송해야 돼? 방생해, 어. 들어가라.
내가 넣을래.